สวัสดีค่ะแม่บ้านจิงโจ้นะคะหลังจากพ่อบ้านเลิกงานมา6โมงค่ะคึกค่ะนี่จะเอาที่ตากผ้าออกค่ะ Darling where can we hang up the clothes then honey the sideway Darling you know how much to buy this one very expensive yeah if you want to install keep it if you want. No. Put it in the garage sale if you want. Huh? Yeah, chuck it in the shed. You talk about garage sale for 3 years already. Darling, they have concrete at the bottom, isn't it? I know, I'm trying to loosen it now. Uh-oh, gonna get a big hole.Uh-oh. Don't hurt yourself, honey. บอกว่าให้รอวีเกนก็ไม่รอค่ะนี่ถ้าอยากทำแล้วทำเลยเพราะบ้านเป็นอย่างนี้แหละเอ้ยอุ้ย Darling, that's concrete. Don't hurt yourselfDon't hurt yourself. Ooh, now. Who is a bit chilly, darling? Huh? Chilly tonight. เขาเทรอคอนกรีตไว้ตรงฐานมันน่ะโอ้ตายตายตายฟันโอ้ยจะทำตัวเองเจ็บซะเนาะDon't hurt yourself, darling. ไก่แล้วไก่แล้วไก่แล้วโอ้โอ้ careful. That's concrete. Oh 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 oh. No. ช่วยไม่ได้จริงๆงานแบบนี้ค่ะโอ้พระเจ้าช่วยกล้วยทอดอันเบลอเลยดาร์ลิง huge what you gonna top up this hole โอ้อยู่ดีไม่บ้าดีหาหลุมมาให้หลังบ้านมันเป็นที่ตากผ้าค่ะแล้วทีนี้เราไม่ใช้แล้วเพราะมันมีที่ตากผ้าอีกอันนึงที่อยู่ด้านข้าง Darling Darling Don't hit it like this because it's gonna spill everywhere and when you mow the lawn this one gonna hit the I was gonna rake it Yeah but it's really small pieces it's gonna be everywhere Oh I gotta do it over there Yeah leave it too over thereYou want to help me lift this? Oh, you drag it. Darling, don't. I'm trying to break it through here. Darling, if so, you, honey, if so, don't do anything. Drag it to, drag it to the front yard. Just throw it. I can't. It's too heavy. Darling, put it on that one, the wheelbarrow. I'm going to have to break it off, though. No, we can't. Oh, darling, don't. You hurt yourself.Darling, put on the wheelbarrow and let them come get it tomorrow. Not tomorrow. I'm going to break it off. How? It's over there and I'll Okay, move away. It then. I help. Where you want me to carry? Don't hurt your back, okay? ไปฆ่าต้นพริกแม่บ้านแล้วทีเนี้ยมาทำหลุมดักขาตัวเองใช่ละมั้งโอ้ยไปใกล้ไม่ได้แล้วมันจะกระเด็นใส่ตาโอ้ย you look your hammer very little
อยู่ดีไม่ว่าดีเลิกงานมาแล้วมาทุบคอนกรีตLook at your shirt. รวยไม่บานกลัวI think that one's not heavy enough, darling. โหจะทำตัวเองเจ็บแขนนะดิDarling, I think that one is too little, honey. Huh? Where is your hammer, the big one? Gotta move, darling. เดี๋ยวมันจะกระเด็นใส่ตาหนูลูกยังฉลาดกว่าดูสกายล่ายังหนีมาเลยเนาะสกายล่าแดดทำอะไรกันไหมลูกอยู่ใกล้ไม่ได้แล้วกลัวทายอ่ะดาร์ลิง you're gonna hurt your hands believe me where's your gloves where are your gloves มุมนี้ยังก็อยู่บ้านนอกอยู่ในไร่ในป่าตลกหันมาทางนี้เหมือนอยู่ในบ้านหน่อยพอหันมาทางนี้เหมือนอยู่กลางไร่เลยค่ะอุ้ย darling be careful your leg เกือบไปแล้วเกือบฮิตหน้าแข้งตัวเองแล้วน่ะผู้ชายก็ยังเป็นผู้ชายวันยังค่ำนะคะจวนแล้วนะถ้าเป็นเราอย่างแม่บ้านนี่คงต้องนั่งร้องไห้ไปสิตลกแล้วมั้งโอ้ now you gonna hurt your leg โอ้เกิดประกายไฟ Letting you see the fire When you hit yeah โอ้กลัวค่ะโอ้ตาตาตาไฮบูบูสกายล่ะไปไหนลูกไปไหนคะไปไหนคะเข้าบ้านกลายมาเป็นดาราหน้ากล้องให้แม่บ้านเลยค่ะแกมีการถามว่าทำไมเดี๋ยวนี้เธอเอาฉันออก YouTube บ่อยจังเลยก็ไม่มีใครให้ถ่ายค่ะอยู่กัน3คนพ่อแม่ลูก4กับม้าตัวนี้4กับม้าตัวนี้Hi Skylar วันนี้อากาศเย็นๆค่ะเหมือนฝนตกที่ไหนสักแห่งหนาวนิดๆด้วยค่ะโอ้ย darling you gonna hurt yourself อยู่ดีไม่ว่าดีเลิกงานมาโอ้ยทำงานก็เหนื่อยพอแล้วอุ้ยวุ้ยมอนี่แม่นี่ก็ not yourself หรอกซินลี่ไลน์ happy now you did it I know that you look at your shirt and you break your yard as well honey see it's everywhere good ในที่สุดค่ะพลังป๊อปอายตัวเองต้องไปขนไปทิ้งนะนั่นเอง get the wheelbarrow
Just leave it, honey. Leave it. I don't know. Now get that one, darling, at that corner. You just top up when you mow the lawn and top it up. หลุมเบลอเลยค่ะหาเรื่องจริงๆพ่อบ้านน่ะกลับจากทำงานเป็นนายช่างวันนี้ก็กลับมาเป็นกรรมกรแบกหามมีการมองหน้าด้วยอย่างเงี้ยค่ะอยู่เมืองนอกค่ะทำเองทุกอย่างค่ะเล็กๆน้อยๆเราจะไปจ้างเขาเหมือนเราอยู่เมืองไทยไม่ได้ค่ะแพงค่ะแพงมากคนที่นี่เขาถึงชอบทำเองค่ะถ้าไม่เหลือบากกว่าแรงจริงๆเขาจะไม่ค่อยจ้างเขาจะทำเองบ้านเรายังเอะอะก็จ้างเพราะว่าค่าจ้างบ้านเรามันก็ไม่ค่อยแพงมากแต่ถ้าที่เนี่ยแพงสุดๆค่ะให้แกไปขนดินมาถมหลุมแกแล้วกันไม่มีอะไรค่ะแม่บ้านให้ดูความบ้าพลังของพ่อบ้านค่ะไปทำงานก็ทั้งวันกลับมา6 โมงแม่บ้านนึกว่าจะออกมาเล่นกับสกายล่ะที่ไหนได้ออกมาขุดหลุมให้ตัวเองหาเรื่องให้ตัวเองทำโอเคค่ะเจอกันคลิปหน้านะคะสวัสดีค่ะ